పిల్లలకి దగ్గు పడిశం రావడం చాలా సహజం. స్కూల్కి వెళ్ళి వచ్చేటప్పుడు తడుస్తుంటారు, తల తడుస్తుంది, బట్టలు తడుస్తాయి, దగ్గు పడిశం పడుతుంది. దగ్గు పడిశానికి మార్కెట్లో అనేకమైన రసాయనాలతో కూడిన వేపరబ్బులు అందుబాటులో ఉన్నాయి. అటువంటి సమయంలో పూర్తిగా ప్రకృతి నుంచి లభించే పదార్థాలతో తయారు చేసిన లీ ఫార్మా కంపెనీ వారి లీ న్యాచురల్ కేర్ కిడ్స్ వేపరబ్, దీన్ని మెడ ముందు భాగాన, మెడ వెనుక భాగాన, ఛాతీ ముందు భాగాన, ఛాతీ వెనుక భాగాన రాస్తే సమర్థవంతంగా పనిచేస్తుంది. దగ్గు పడిచి ఉన్న ప్రతి ఒక్కరికి మీరు విచక్షణారహితంగా యాంటీబయాటిక్స్ వాడద్దు. కొంతమంది తల్లులు దగ్గు పడిచి వచ్చినప్పుడల్లా పిల్లలకి అమాక్స్ సిరప్ వేస్తుంటారు. వేయవలసిన అవసరం లేదు. కళ్ళి, గళ్ళ, పసుపు రంగు కానీ ఆకుపచ్చ రంగు వచ్చినప్పుడు మాత్రమే యాంటీబయాటిక్ వాడవలసిన అవసరం ఉంది. ఈ విక్స్ వేపరబ్బుతో పాటు లీ న్యాచురల్ కేర్ విక్స్ వేపరబ్బుతో పాటు పిల్లలకి వాళ్ళు కోరిన ఆహారం పెట్టండి. పథ్యం ఏమీ లేదు. వాళ్ళకి ఎటువంటి ఆహారం వాళ్ళు కోరుకుంటారో దాన్ని పెట్టడం ద్వారా ఐస్ క్రీములు, కూల్ డ్రింక్స్ని ఇవ్వకుండా ఈ విక్స్ వేపరబ్బు ద్వారా చక్కగా నియంత్రించవచ్చు దగ్గు పడిశాన్ని.